హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు హౌస్ వైఫ్ హబ్. ఆయుర్వేద మెడిసిన్ మనకు చాలా ఎఫెక్టివ్గా పనిచేస్తాయి. ఆయుర్వేద మెడిసిన్ మన చుట్టుపక్కల ఉన్న మూలికలు ఔషధాలతో తయారవుతాయి, కానీ వాటి గురించి మనకు తెలియదు. అలాంటిదే ఈ కాయ గురించి ఇప్పుడు మనం తెలుసుకుందాం. మీరు కనుక ఫస్ట్ టైం ఈ ఛానల్ని విజిట్ చేస్తే సబ్స్క్రైబ్ చేసుకోండి, అలాగే పక్కనే ఉన్న గంట సింబల్ని క్లిక్ చేయండి. ఈ కాయ పేరు నాగతుమ్మకాయ. ఈ నాగతుమ్మకాయ తుమ్మ చెట్టు జాతికి చెందిన ఒక రకం తుమ్మ చెట్టు కాయ. ఇది ఫాబేసి కుటుంబం జాతికి చెందిన వసేలియా జాతికి చెందిన చెట్టుకాయ. దీన్ని మనం నాగతుమ్మ అని పిలుస్తాము. నాగతుమ్మే కాకుండా మురికి తుమ్మ, కంపు తుమ్మ అని కూడా పిలుస్తాము. ఈ జాతి మొక్క 15 నుంచి 30 అడుగుల ఎత్తులో ఉంటుంది. ఈ చెట్లు మనకు పొలాల్లో ఎక్కువగా కనిపిస్తాయి. ఈ కాయలను దగ్గు తగ్గించడానికి బాగా ఉపయోగపడతాయి. ఈ కాయల్లో ఉన్న విత్తనాలు తీసివేసి ఈ కాయలను నిల్వ ఉంచుకోవచ్చు. విత్తనాలు ఉంటే ఈ కాయలు తొందరగా పుచ్చిపోతాయి. దగ్గు వస్తున్నప్పుడు ఈ కాయ పై భాగాన్ని కొంచెం తీసుకొని దాన్ని నోట్లో పెట్టుకొని దాని నుంచి వచ్చే రసాన్ని తీసుకుంటే ఎలాంటి దగ్గు అయినా నిమిషాల్లో తగ్గిపోతుంది. అంతటి పవర్ ఈ కాయల్లో ఉంటుంది. దగ్గు వచ్చినప్పుడు మీరు ట్రై చేసి చూడండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.